เพิ่นว่าแซ่บตอนซี้น ของกินเฮือนอื่น บ่คือปลาแดกจ้ำเฮือนน้อยแห่งตน แม่นว่าจนเงินใช้บาทสลึงในห่อ ดีกว่ารอให้ฟ้าประทานให้ใส่มือ คันบ่ถือเอาไว้สิฮู้ฮอมความหนักอยู่หรือ คันฮู้จักประมาณตนบ่สนคนความเว้า หากเฮาพอใจแล้วแนวตนมีอยู่ จักเป็นผู้จบแจ้งในห้วงแห่งธรรมท่านเอ๋ย บ่ว่ารวยล้นฟ้าหรือจนจอบยอบหญ้า เฮาก็กินแค่อิ่ม ซิมแค่รู้รสชาติ บ่ว่าอยู่หลังคาสูงมุงเมทัลชีท หรือว่าเถียงนามุงสังกะสี เฮาก็นอนแค่หลับ แล้วก็ตื่นขึ้นมาใช้ชีวิตคือเก่าเหมือนเดิม สิ่งสำคัญของการมีชีวิตอยู่นั่นก็คือการสูดลมหายใจเข้าออกอย่างมีความหมาย ได้อยู่นำคนที่เฮาฮักแล้วเพิ่นก็ฮักเฮา ได้กินข้าวร่วมพา กินปลาร่วมก้าง คนเฮาเกิดมาบ่เกิน 30,000 กว่ามื้อก็ต้องลาจากโลกนี้ไปแล้ว เพราะฉะนั้นอย่าตั้งเป้าหมายสูงจนเกินฝัน อย่าให้ความสำคัญของจุดหมายปลายทาง จนละเลยหลงลืมความสุขระหว่างทางเล็กๆ น้อยๆ อย่าเปรียบเทียบบทแรกของเจ้าของกับบทสุดท้ายของผู้อื่น เฮาเองก็ต่างมีเงื่อนไขและจังหวะชีวิตบ่คือกัน มีอิ